100 জনে সোয়াল গইল্যে 95 জন মাইনষে সোয়াল গরেদ্দে কোরবানি গরুর ফোঁয়ারে আকিকা এদ্দে কোরবানি দিনান একসাথে নিয়ত গরা যাইবো। কোরবানি গরু যে জিনিসর মাঝে হজ জঙ্গল আজা, উট, মোষ, গরু, এই তিন কিসিম্মা জানোয়ারর মাঝে কি গলা যা? ভাগ গলা যা। ইনর মাঝে হয়েক ভাগ গরা যা। এ হয়েক ভাগ গরা যা দে, ইনর মাঝে আকিকা এদ্দে কোরবানি দুনিয়ান একসাথে দনর এজাজত আছে, হানাফি মজহাবর মাসালার ফতোয়া। বাদ বাকি কিছু কিছু উলামায়ে কেরাম অক্কল জায়েজ নইবেন হইয়ে, আহলুল হাদিস যারা আছে, অইন্য অইন্য ইমাম অলর কিছু কিছু অংশ জায়েজ নইবেন হইয়ে, কিন্তু এহন আঁরাত্তু চিন্তা গরা ফরেদ্দে, জায়েজ নইবো হইয়েরে এক্কান হতা ফাইলে মত্তর এতে যেহান দরবদর অন ইয়ান ভালা নয়। মানুষত্তু এহন শাফি মজহাবর ফতোয়াও ফুনের, মালিকি মজহাবর ফতোয়াও ফুনের, হানাফি মজহাবর ফতোয়াও ফুনের, আবার কি হঅদে হাম্বলি মজহাবর ফতোয়াও ফুনের, আবার হনো মজহাব ন মানে দে ইতারার ফতোয়াও ফুনের। মানুষ একবারে সদর বদরত ফরি। এই জিনিসটা মনে রাখিবা, হানাফি মজহাব, অনর দাদা দাদি নানা নানির বংশধর বেগ্গুন হানাফি মজহাবর জীবন চালাইয়ের, মেহেরবানি গরি সারা জীবনল্লা মনে রাখিবা, হানাফি মজহাবর স্পেশাল ফতোয়া, সমস্ত মুফতিয়ানে কেরাম অক্কল বেগ্গুন একমত, ইত্তেফাক ইত্তেহাদ, হানাফি মজহাবর উঅরে যদি অনর জীবন হাডন দইলে, যে জানোয়ারর মাঝে সাত ভাগ গরা যা, এন্দিল্লা ভাগ গলা যা দে জানোয়ারর মাঝে অনে কোরবানির নিয়ত গরিত ফারিবান, আকিকার নিয়ত গরিত ফারিবান। হদে এব্বাকত ফারিবান হুজুর দুনিয়ান? দুনিয়ান এব্বাকত ন ফারে। এব্বাকর মাঝে দুইয়ান নিয়ত অই ন ফারে। দুই ডইল্যা মকসদ অই ন ফারে। এব্বাকর মাঝে দুই ডইল্যা মকসদ, কোরবানি মকসদ, আকিকার মকসদ, ইন আলাদা আলাদা এবাদত। আলাদা আলাদা অনত্তুন কি গরি ফেলা ফরেদ্দে? হ্যাঁ, ক্ষতিপূরণ দিয়া ফরেদ্দে বা আলাদা আলাদা অনত্তুন কি গরি ফেলা ফরের? ইন দিয়রে শেষ গরা ফরেদ্দে। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, এব্বাক অথবা দুই ভাগ কোরবান আর বাদ বাকিগিন আকিকা, অথবা এব্বাক দুই ভাগ আকিকা আর উন বেগ্গুন কোরবানি, এন্দিল্লা গরি ফারিবা। এক হতায় জোয়াব অইল্যে, যিনর মাঝে ভাগ গলা যা, সাত ভাগ গরা যা, যে যে জানোয়ারর মাঝে উট ডঁর জানোয়ার, গরু, মোষ ডঁর জানোয়ার, ইনর মাঝে অনে আকিকাওয়ালায়ও গলি ফারিবো, আর কোরবানিওয়ালায়ও গলি ফারিবো। ইয়ান অইল্যে এক্কান মাসালা, মনত রাখিবা। তই আঁরার মাদ্রাসার মাঝে আজিয়া মুনাজারা গইজ্যে দে, এই মুনাজারার মাঝে একজনে সোয়াল গরেদ্দে, হদে আঁই হদে বেশি সিটিং, আঁর আতত্তুন ফানি, কি হদে ফানি বাইর ন, আতর শেরত্তুন, অলর শেরত্তুন ফানি বাইর ন। আঁত্তু মাইনষরে গোস্ত দিয়ানি ন আইয়ে দে, ইয়ান আঁত্তু গম ন লাগে দে। হদে আঁই গোস্তগিন হদে বেগ্গুন গলা রাখি ফাইজ্জুম নে? হনিক্কারে ন দিয়রে? জোয়াব দইয়া এন এক্কান মাকুলি জোয়াব দি হুজুর অলদ্দে আওয়াজ দিয়রে হাসি উইট্যে। হদে তোঁয়ার এন্দিল্লা সিটিংয়ে, আচ্ছা, মরণ ফইয্যন্ত রাখিত ফারিবি হদে গোস্ত। হদে মরণ ফইয্যন্ত, তোর এন্দিল্লা সিটিংয়ে তুই মরণ ফইয্যন্ত রাখি ফারিবি গোস্ত, ইন গুনা ন অইবো। আসলে কোরবানি গোস্ত অনে ফ্রিজর ভিতরে রাখিত ফারিবান, ইজে ইজে রাখিত ফারিবান। কোরবানি গোস্ত ইন যদি মান্নতর গোস্ত ন দইলে, মান্নতি কোরবান ন দইলে, বেগিন রাখি দিত ফারিবান। আর যদি মানস গইজ্যো দে ওয়াজিবি কোরবানি, এন্দিল্লা দইলে মানসি কোরবানি, এন্দিল্লা দইলে অনত্তু গরিবরে দে ফেলা ফরিবো। তইলে আঁরা এদ্দুর বুঝিত ফাইজ্যি দে, কোরবানি গোস্ত তিন ভাগে ভাগ গরন ইয়ান ফরজি এবাদত ন। ইয়ান এক্কান মুস্তাহাবি আমল, অনত্তু মনে হইলে গরিবান, মনে ন হইলে ন গরিবান। সামাজিকতা আছে গরিবান, আঁই একা একা হাইতাম বেগ্গিনে হক। আল্লাহ এন্দিল্লা গোস্ত আঁরে বছর টিয়া হাবার। আজি আঁই কোরবান গইজ্যি বুলি বউত গরিব মানুষ আঁর মিক্কা চাই আছে, তইলে আঁই কে ঘরর মাঝে বুসকা বাঁধি রাখিতাম হক। আল্লাহ আঁরে আড্ডা হাত হাবাইবো, সুবহানাল্লাহ। তইলে এভাবে ভাগ গইল্যে ইয়ান ভালা, উত্তম, মুস্তাহাবি সওয়াব। আর যদি ভাগ ন গরো দইলে, নো প্রবলেম, হনো ধরনর অসুবিধা নাই, হনো সমস্যা নাই। অনে বেগ্গিন হাইত ফারিবান। অনর ঘরর মাঝে ফুজ্জিয়ান বেশি অইলেও ন অইলেও, কিয়া উগ্গা হতা আছে দে, অনর ঘরত যদি ফোয়াইন সোয়াইন বেশি থাকে দইলে অনে তিন ভাগ ন গইল্লেও ফারিবা। তইলে ইন তক্কা আঁরাত্তু প্রশ্ন উডিবো দে, তইলে ফোয়াইন সোয়াইন ন থাকিলে ভাগ গরি ফেলা ফরিবো ন, ফোয়াইন থাকিলেও ন থাকিলেও গোস্ত ইন বেগ্গিন অনর ঘরর মাঝে এব্বেরে যে হদে ডেকচি ভরি রাই দিত ফারিবান, ফ্রিজ ভরি রাই দিত ফারিবান। উইতার মতো তোর দিকে সিটিংয়ে জীবন ভর রাইত ফারিবি কোরবানি গোস্ত। তইলে কোরবানি গোস্ত রাইত ফারে, দিলেও ফারে, ভাগ গরিতো ফারে, ভাগ ন গরি নিজেও রাখিত ফারে, হাইত ফারে, ফুজ্জিয়াইন্দরে হাবাইত ফারে। ইয়ান এক্কান স্পেশাল মাসালা মনত রাখিবা। আবার আরেক্কান খুব গুরুত্বপূর্ণ মাসালা। কোরবানর সময় হনো মানুষ অল কোরবানি দেই। কোরবানি দিবার সময় আঁরার সমাজর প্রায় মাইনষে, অধিকাংশ মানুষ অলে হতা ইয়ান হঅ, আঁই মোহাম্মদল্লা কোরবানি দিদ্দে, মোহাম্মদল্লা কোরবানি দিদ্দে, বিসমিল্লাহ, আল্লাহু আকবর। শুক্কুরল্লা কোরবান দিদ্দে, আঁর ফোয়া ডঁর গল্লা কোরবান দিদ্দে, বিসমিল্লাহ, আল্লাহু আকবর। হাল্লা দিদ্দে বলে কোরবান? ফোয়াল্লাই। কোরবান দিয়ো দে হাল্লাই? আল্লাল্লাই। কোরবান আল্লাল্লাই। ইবার ফক্কত্তুন অইত ফারিবো দে, ইবাল্লা কোরবান অইবো দে ন। কোরবান আল্লাল্লাই, মুহাম্মদর ফক্কত্তুন কোরবান আল্লাল্লাই। উসমানর ফক্কত্তুন, উমর ফারুকর ফক্কত্তুন কোরবান আল্লাল্লাই। আঁর ফোয়া ডঁর উয়ার ফক্কত্তুন কোরবান আল্লাল্লাই। আঁর মা মরি গিয়ে দে, বাপ মরি গিয়ে দে, ইতারার তরফত্তুন হইলে হঅ, ফক্কত্তুন হইলে হঅ, কোরবান হাল্লাই? আঁর ফোয়া মালয়েশিয়াত্তু যিবা টিঁয়া দিয়ে, ইবার কোরবানি হাল্লাই? আল্লাল্লাই। আঁর ফোয়া যিবা বিদেশত্তু টিঁয়া দিয়ে, অ ফুত, তোর কোরবানি আঁই ফাইয়্যি তোল্লা, তোর ফক্কত্তুন আঁই আল্লাল্লা কোরবানি দিয়ুম। বাস খালাস, আঁর ফোয়া যিবা মরি গিয়ে, জিয়াতা আছে, বিদেশ আছে, মা মরি গিয়ে, বাপ মরি গিয়ে, অমুকল্লা তমুকল্লা, ইবার ফক্কত্তুন কোরবান ন আল্লাল্লা, বিসমিল্লাহি, আল্লাহু আকবার। বাস খালাস, নিয়ত্তান এইল্লা গরি গরা ফরিবো। আঁরা জীবন ভর গরি গরি আইদ্দে, যদিও দিলর হালত আল্লাহ কবুল গরিবো, ঠিক আছে, কিন্তু হনো হনো সময় আঁর জবানর উঅরে এতেবার গরিবো আল্লাহ তাআলা। আঁর জিব্বার উঅরে এতেবার, আঁত্তু মসলা ইয়ান জানা ন থাকে দে অইলে, অবশ্য আঁত্তু জানি রাখন দরকার, কুরবান আল্লাল্লাই, বন্দার ফক্কত্তুন দিয়া ফরিবো দে, বন্দার ফক্কত্তুন। ইবাল্লাই দিবো দে ন কুরবান, ইবার ফক্কত্তুন আল্লাল্লাই। কুরবানি গরু জর গরাইবার সময় মানুষ অলে ছুরি দ ফুসা দে ন জিয়া। فإذا ذبحتم فأحسنوا الذبحة। জবা গইল্লে আসানর সাথে জবা গইত্তে হইয়ে, কোরবানির গরু যেন হষ্ট ন ফা। দাঁড়াইয়েরে রাখে আঁরার মাইনষে। তে এডে দ মাঝে আত দিয়ে 10-12 জন বা তিনজন। কিয়ে ঠেং ধইজ্জে, কিয়ে লেজ ধইজ্জে, কিয়ে গারর ধইজ্জে। বিসমিল্লাহ, আল্লাহু আকবর, একজনে হইলে অইবো নাকি বেগ্গুনত্তু হওয়া ফরিবো? কেন হন? আরে হই যেন মারে বেগ্গুনত্তু হঅ, বেগ্গুনে আল্লাহু আকবর হঅ। এডে লেজ ধরি থাকি দিতে ন হঅ। ইতে ডরাই দো, কে কিছু গরু জর গরা বিষয় মতো বাহানা গরি দেখো তো হনো, কিন্তু ছাড়ি দিবো না, হই লেজ ধরি যাই দেখি। আগে ঠেং ধরি বই থাকি, তো তুই বিসমিল্লাহ, আল্লাহু আকবর, বাইরে নাকি এডে যে মুসিবত। গরু যদি আরো ডঁর মিক্কা দো, এডে মালয়েশিয়ার গরু মতন দর গরা দো। মালাইয়ে খুব জার গই ইতারা হনো হনো সময় ভিডিও গরি ছাড়ি দে, লাথি মারি তছনছ গরি ফেলাই তারে। ফিছে লাথি উগ্গা মারি দে কোরবানি গরু, ইতে বিহুশ অই গিয়ে। তে এডে ইতে ঠেং ধরি থাকি দে, এডে লাথি হন্তু মারে হইন্না মারে কোরবানি গরু। অন্য মোহাম্মদে যদি ছাড়ি দে অইলে আঁর জীবন শেষ। তাইলে ইতে বিসমিল্লাহ আল্লাহু আকবর হইলে সময় ফাইবো না? হন না। তুই ইতে ন হইলে কোরবান অইবো না? কেন অইবো লাগে? চাই হন তো অনরা। ই মসলা লাগে। কোরবানি গইত্তে খুব দেখি রে, মাশাআল্লাহ, গরু আগইতে লই আই গিয়ো জর গরাইবল্লা। তো যারা যারা ছুরির মাঝে আত দিবো, ইতারাত্তুন হন লাজেম। বিসমিল্লাহ, আল্লাহু আকবর, ইতারাত্তু হওয়া ফরিবো দে লাজেম। বুঝইন না, আরে আল্লাহ, ছুরির মাঝে যারা আত দিবো, যারা ছুরি লই ফুসাইবো দিয়া, ছুরির মাঝে যারা যারা আত দিবো, তারাত্তুন লাজেম দে বিসমিল্লাহ, আল্লাহু আকবর হন না। আর বাদ বাকি লেজ ধইজ্জে, শিং ধইজ্জে, কে হদে ঠেং ধইজ্জে, ইতারার বিপদ ইতারাত্তু যারগই, তুই এরে ছুরি লই এরে বেতাইল্লে অইলে হাডি দিবি, নইলে নিজামত দাবি গই তুই। আর ইতারা কি গরিবো? ইতারার মুসিবত ইতারাত্তু, ইতারারে বিসমিল্লাহ, আল্লাহু আকবর হন না শরীয়তে কি গরি ন দে? লাজেম গরি ন দে। বাজি আল্লাহ জালেম নয়। বুইজ্জো না? শরীয়ত মাইনষরে জুলুম ন গরে। হদে ইতারাইও হদ্দে অইলে ভালা। হদ্দে অইলে অসুবিধা কি আছে? কিছু গরু লাড়া মিক্কা বউত কি আছে, তো টিঁয়া ফইসা হম মিক্কা হদে, সাত ভাগ অইলে অইয়ার গই তো 40,000 টিঁয়া না? ঠিক আছে, এডে সাত ভাগ অইলে অইয়ার গই। গরু তো, গরু মাঝে সাত ভাগ গরা যা। বয়স ফুরাই দিলে। তে এহন নেড়াইয়ে, ইতি গিয়া গরু যেহানর মাঝে এডে লড়ি হনো লাভ নাই, ডুয়া অলে এত্তর কোরবান দিয়ে দে 10-12 জন। আঁই এত্তিন ইনশাল্লাহ এডে গরু আঁই লড়ি অরি কি গরি ফাইজ্জুম? নিজামতে কোরবানি গরু, বেশি ইজ্জত হদন কোরবানি গরু আছে। হেলাইলে নিজামত আর কিছু না। তাইলে এডে বেগ্গুনে ফইল্লে অসুবিধা কি আছে? বেগ্গুনে ফরন্নান অইলে মুস্তাহাবি জিনিস, জরুরি নয়, ফরন্নান ভালা। কিন্তু লাজেম দে যারা গলার মাঝে ছুরি ফুসাইবো, ইতারার উঅরে। বিসমিল্লাহি, আল্লাহু আকবর। এরপর আরো কিছু জরুরি মাসলা মাসাইল আছে। কোরবানি মাসলা মাসাইল সম্পর্কে আঁরাত্তুন খুবই জরুরি, বেশি দরকারি, বেশি জরুরত। অবাজি অলে, কোরবানি মাসলা মাসাইল উন আঁরা ন জানি জীবন হাডাইলে দেহা যাদ্দে কি দুনিয়ার জমিনর মাঝে এমন মানুষ আছে যিবা সারা জীবন কোরবান দিতে, সারা জীবন কবুল নয়, সারা জীবন কবুল নয়। কোরবানি গরু জবা গরনর ফরে, কোরবান দঅনর ফরে, ঘরত দেহে মুরং আছে, চাকমা আছে, হিন্দু আছে, বর্গ আছে, সিয়াং আছে, খ্রিস্টান আছে, হ্যাঁ, বদ্দিন আছে, কাফের আছে, মগ আছে। ইতারারে কোরবানি ন গরে দিত ফারিবো না? কেন কেন লাগের? ফারিবো ফান লাগের না? এডে বেরেন্দিল্লা ঘরর ডাকে মক্তব ন আইস্যিলে মানুষ আছে দে নিয়া? বউত মানুষ আছে, বদ্দিনর ডাহে ঘর, বদ্দিনর ঘর, ইতারার ঘরর ডাহে আছে। কোরবানি গরুর গুস্ত অনে, অনর ঘরর ডাহর যদি বদ্দিন থাকে দে অইলে, বেদিন থাকে দে অইলে, কাফের থাকে দে অইলে, এন্দিল্লা বেধর্মীয় মানুষ থাকে দে অইলে, ইতারারে কোরবানি দিয়া গরু, কোরবানি গরুর গুস্ত দিয়া যাইবো, কিন্তু এড্ডইল্লা গুস্ত দিয়া যাইতো ন, যিন অনে মান্নত গইজ্জো, মান্নতর গুস্ত হঅনর লায়েক অইলদে মুসলমান, মুসলমান মুস্তাহিক। ইয়ার মাঝে কাফের মুস্তাহিক ন থাইবো। মান্নতর গুস্ত তো নিজে হাই ন ফারের, মান্নত গইজ্জে দে ইন দি ফেলা ফরের। মান্নত গইজ্জে দে কোরবানি গরিবো হই, ইবা মান্নতর কোরবানি ইবা, মানসর কোরবানি ইবা, নজর গইজ্জে দে কোরবানি ইবা। নিজে হাই ন ফারে মাইনষরে দি ফেলা ফরে দে ন গরিব অলরে, তোয়ান গরেও দি ন ফারিবা চাইয়ো আবার। যিবা হাইত ফারে মুস্তাহিক ইবারে দিবা। চাইয়ো দিবার সময় কাফের অলরে অইনলা আম ফাম দি ফারে হিসাবে, অনে চাইয়ো ইবার মতো দিবা। তাইলে অনত্তুন যেদুন দিয়ো, ইদুন আল্লাহর সাম্মাদে আবার সদকা গরি ফেলা গরিবো। তাইলে কোরবানি গুস্ত বেদিন থাকে দে অইলে, বেধর্মীয় মানুষ থাকে দে অইলে ঘরর ফাশে, ইতারারেও দিয়া যাইবো। কিন্তু যিবা মানস গইজ্জে, নজর গরিয়ে, এরিম্মা গরুর, এরিম্মা কোরবানির গুস্ত কাফেররে দিয়া ন যাইবো, মুসলিম গরিব মাইনষরে দিয়া যাইবো। বুঝা আইস্যে না ইনশাআল্লাহ? আর হনো মাসলা মাসাইল আছে না? খুব জরুরি ইম্পর্টেন্ট মাসলা মাসাইল আছে, দরকার, আঁরাত্তু জানান খুবই দরকার। ইনশাআল্লাহ, এডে বউত সওয়াল গইজ্জে। কোরবানি যারা গইজ্জে, ইতারা নখ চুল হাডিত ফারিবো নাকি ন ফারিবো? আঁরা জানি। তারফরেও একটু খেয়াল গরাই দিত দেরি যে কোরবাইন্না মানুষ অলে নখ ন হাডে, চুল ন হাডে, মুস্তাহাবি সওয়াব লইবল্লা, ইয়ান হনো ফরজ ন, ওয়াজিব ন। কোরবান গইজ্জে দে ইবায়ও, ন গরে দে ইবায়ও, চুলও হাডিত ফারিবো, নখও হাডিত ফারিবো, শরীয়তর মাঝে এজাজত আছে। বাদ বাকি অনে এক্সট্রা সওয়াব লইতে চন দে অইলে তহন ন হাডিবান। বউত মাইনষে আছে, ও মারে কোরবান গরিবল্লা নিয়ত গরি ফেলাইয়্যে, চুল হাডি ফেলাইয়্যে, এডে হাডি ন ফারিবো দে ইয়ানর লাই। চুল হাডি ন ফারিবো দে নাকি, অনে ন হাইট্টো চাইলে ন হাডি ফারিবান দে। ন হাইট্টো চাইলে ন হাডি ফারিবান দে, ন হাডি ফারে দে ন, ন হাডা ফরে দে ন। ইয়ান এক্কান লাজিমি আমল ন, এক্কান মুস্তাহাবি আমল। অনে কোরবানি গইত্তো লাইগ্গন। কোরবানি গরুর গলার মাঝে যতক্ষণ ছুরি ন দন, ততক্ষণ ফইজ্জন্ত অনে নখ ন হাডন, চুল ন হাডন, চান উইল্লে দে এদিন লইয়েরে জিলহজ্জা মাসর। ইয়ান এক্কান মুস্তাহাবি আমল। এন নয় যে খামাখাই চুল হাডি ন ফাইজ্জুম, খামাখাই নখ হাডি ন ফাইজ্জুম, এন নয়। বউত মাইনষে, আঁরার মাইনষে কোরবানি গইজ্জে দে মানুষ অক্কলে জেহেনর মাঝে ন ফারিবো দে এইল্লা মনে গরে। ইবা লাজেম বুলি মনে গরে, ন হাডন নান, ন আঁচন নান, ন ছাড়ন নান, লাজেম বুলি মনে গরে, লাজেম ন। ইয়ান এক্কান মুস্তাহাবি আমল, গইল্লে সওয়াব ফাইবান। নখ চুল ন হাডিয়রে রাকিলে সওয়াব ফাইবান, আর হাইট্টন দে অইলে সওয়াব ইয়ান ন ফন দিরি, গুনা তো নঅর। কিন্তু আবার এন নয় যে সওয়াব লইয়ুম দিরি, সওয়াব লইতে যে অনে, কি হঅদে, নখ এদ্দুর লাম্বা রাকিত ফারিবান ন হনো, সাদা গলি থাক্কে হালা অই গিয়ে দে এইল্লা রাকিত ফারিবান ন হনো। বগলর তলর কেশ ফসম, নাভির নিচের লোম ফসম, উন লাম্বা অই গিয়ই। শরীয়তর মাসালা অনুযায়ী 40 দিনর ভিতরে যদি এডে খুর ন বাজা দে অইলে, ইন হাডি ন ফেলা দে অইলে, তাইলে মকরুহ তাহরিমর সাথে নামাজ ফরিবান হইয়ে। তাইলে অনে লাম্বা থাকি গিয়ে, এডে যদি মুস্তাহাবি সওয়াব লইবল্লা চন, ফরজ নষ্ট অই যাইবো। তাইলে ইন মুস্তাহাবি আমল, অনত্তু লাম্বা অই গিয়ই, হাডা ফরে দে দূর অই গিয়ই, অবশ্য হাডি ফেলাইবান, তহন হাডি ফেলান অনর লাজেম অইবো। হাডি ফেলান অনত্তুন লাজেম অইবো। যেত্তে অনর ইন লাম্বা অই যাইবোই, ডঁর অই যাইবোই। এত্তে। তাইলে ইয়ান এক্কান মুস্তাহাবি আমল, ইয়ান ন ফারে হদ্দে জিনিস হতা ইয়ান সহি নয়। ফারে, ন গরেদ্দে অইলে তহন সওয়াব ফাইবো দে। ন ছাড়েদ্দে অইলে, ন হাডেদ্দে অইলে 10 দিন ফইজ্জন্ত, তাইলে ইয়ান এক্সট্রা সওয়াব ফাইবো দে। হাডি ফেলাইতে চাদ্দে অইলে হাডি ফেলাই ফারিবো, গুনা ন অইবো। ছাড়ি ফেলাইতে চাদ্দে অইলে ছাড়ি ফেলাই ফারিবো, গুনা ন অইবো। আর এক্কান সওয়াল গইজ্জে দে, কোরবানি জানোয়ারর বয়স হত? উটর বয়স অইলদে 5 বছর। আর মোষ, এরফরে যাইয়েরে গরু, ইনর বয়স অইলদে 2 বছর। আর ভেড়া, দুম্বা, ছাগল, যিনর মাঝে এক ভাগত্তু বেশি গরা ন যা, একজনত্তু বেশি গরা ন যা। এই তিন জাতীয় ইনর মাঝে ইনর বয়স অইলদে হমপক্ষে হ বছর অওয়া ফরিবো? 1 বছর। আবার ইয়াদ থাকিলে হন তো, উটর বয়স হদ্দুর? 5। এরফরে যাইয়েরে মইষ এদ্দে গরুর বয়স, ছাগল এদ্দে দুম্বা ভেড়া, দুম্বা ভেড়া তো সৌদি আরব আছে, এডে নাই, ভেড়া টেড়া আছে। আর ছাগল, বর্তমান সময় এডে ছাগল দে দিলে, ছাগল হমপক্ষে হ বছর অওয়া ফরিবো? 1 বছর অওয়া ফরিবো। কিন্তু 1 বছর ন অইলেও দেখি দে ইবা কিয়র দিকে লাগের, 1 বছইজ্জার দিকে লাগের। তহন কি গরা ফরিবো? ইবা দি কোরবান গরনর এজাজত আছে এন হোয়া যাইবো। ইবা দি কোরবান গরিত ফারিবো, দেখি দে এরিম্মা লাগের দে। আবার দেহা যার দে কি, আঁর চোগর নজরত দেইখতে 1 বছরর দিকে ন লাগে, কিন্তু মালিকে কি হঅর? 1 বছর অইয়ে। হদে ইবার হতার এতবার গরা যাইবো, কিয়ল্লা হইত ফারে না? ছাগল ইবা ফাইল্লে দে ইবা হন, ইবা জানে দে, ইবা বয়স পশু ইবার, কোরবানি জানোয়ার ইবার বয়স হদ্দুর অইয়ে ন ইবা জানে। তই ইবা এক্কান এবাদতর নামে, ইবা মানুষরে কোরবান গরাইয়েরে এবাদতর সোয়াব লইবল্লা, ইবা কিছু সোয়াব ফাইবো, তো পশু বেইচ্চে দিয়ানল্লা সোয়াব ন ফাইবো না? ইবা কোরবানি গরাইবল্লা মাইনষরে আসান গরি দিয়্যে দে না, গরু বাজারর মাঝে আনিয়েরে, ছঅল বাজারর মাঝে আনিয়েরে। এই হিসাবে তইলে ইবা মিছা হতা ন হইবো অনরে। ইবার হতার এতবার গরি অনত্তু দিলে মনে বিশ্বাস লাগের দে অইলে ইবা দি অনে কোরবান গরিত ফারিবান, অসুবিধা ন অইবো। অনর দেখিতে বয়স ন ফান লাগিলে ইবার হতাররে এতবার গরি কোরবান গরা যাইবো। ইয়ান এক্কান আলাদা স্পেশাল মসলা। আর তাকবীরে তশরিক কব তক করনা চাহিয়ে? তাকবীরে তশরিক যিবা আঁরা এই 9 তারিখর ফজরর নামাজর ফর অইতে লইয়েরে 13 তারিখর আসরর নামাজ ফইয্যন্ত, আসরর নামাজর আগ ফইয্যন্ত তকবীরে তশরিক যিবা আছে, ইবা আদায় গরিবো। তইলে 9 তারিখর ফজরর ফর অইতে লইয়েরে 13 তারিখর হত ফইয্যন্ত যে? আসরর আগ ফইয্যন্ত। মনত রাখিবি, হত তো ফরাই যাগই, কোরবানি গরু দোয়াজি গইত্তে গইত্তে ফরাই যাগই। कुर्बानी किस पर वाजिब है? कितना सोना चांदी या कितने पैसे होने चाहिए? কোরবানি হার উঅরে ওয়াজিব? এহন বাইক্কাত হইতো চাইলে আঁরার ঘরর মাঝে যেদুন বেড়িয়াইন আছে, প্রায় বেড়িয়াইনদর কোরবানি ওয়াজিব। কেনে? বেড়িয়াইন স্বর্ণ ছাড়া বেড়িয়াইন আছে না হনো? নাই। ফত্যিকগুয়া ঘরর মাঝে কিছু না কিছু স্বর্ণ মাইয়াফুয়া থাকে। নাই দিয়ো আছে গরিব মানুষ, ইয়ান অইলে সাজ, ধরা ন যা। তইলে যে মাইয়াফুয়াত্তুন 1 টিকল স্বর্ণ আছে, বর্তমানে 1 টিকল স্বর্ণ হ লাখ? 3,30,000 ননে, 3,20,000 ননে হমপক্ষে বেচে দে। তইলে স্বর্ণ থাকে দে অইলে শুধু স্বর্ণ 7.5 ভরি, 5 টিকল 2 আনা 4 ফুসা। ইদুন স্বর্ণ ইবাত্তুন থাকে, 7.5 ভরি মানি ইদুন হইয়ি দিরি। ইদুন থাকে দে অইলে তহন ইবাত্তুন কোরবান ওয়াজিব অইবো, এক ভাগ দিবো দে কোরবান। বেশি দিতে মনে দি ফারিবো, কিন্তু ওয়াজিব অইবো দে হ ভাগ? আচ্ছা, উগ্গা মানুষ তোয়াঙ্গর অইতে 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 ইবাত্তু হনো জিনিসর অভাব নাই, হনো জিনিসর অভাব নাই। ফুসার মালিক বইন্যে একেবারে ঘর চাইলে, ইবার টিঁয়ার বুসকা চাইলে, ইবাত্তু কোরবান হ ভাগ দিয়া ফরিবো? গাড়ি আছে, বাড়ি আছে, ঘর আছে, থর আছে, হ্যাঁ, TV, television, sound box, laptop, হনো জিনিসর অভাব নাই। মানি ইবাত্তু ন লাগে দে জিনিস তো ফুরাইয়া। যিয়ান ইবাল্লা ইম্পোর্ট নয়, জরুরি নয়, এইল্লা জিনিসও ফুরাইয়া। হাজতে আসলিয়ার বাইরে। যিন ইবার জীবন হাডাইবল্লা লাগে, ইয়াত্তিন আরো বেশি মাল দৌলত ইবাত্তু আছে। বুট আছে, এ আছে, সে আছে, মানে হত কিছু ইবাত্তু আছে। হিসাব গরি চাইলে ইবা ফুরা ফাইজ্জা টিঁয়ারও গরু জরো গরাই হাবাইলেও ইবাত্তু টিঁয়া ন হইবো। ইবাত্তু কোরবান হ ভাগ দিয়া ফরিবো লাগে? অদে হ ভাগ? এক ভাগ। অদে এক ভাগ ওয়াজিব অইবো দে, কিন্তু ইবা 10 দিলে দইগ্গই, 500 দিলে দইগ্গই। গরিব মাইনষর ইক্কা চাইর, কিন্তু ভাগ ওয়াজিব অইবো দে এক ভাগ। তইলে স্বর্ণ থাকিলে 7.5 ভরি, ইবারে এহন হইতো চাইলে 5 টিকল 2 আনা 4 ফুসা। ইদুন স্বর্ণ থাকে দে অইলে তহন ইবাত্তু কোরবান ওয়াজিব। আর ইদুন স্বর্ণ নাই, হম আছে। ইন শুধু স্বর্ণ থাকিলে মসলা ইয়া। স্বর্ণ হম আছে, কিন্তু টিঁয়া আছে। আর যাতা সম্পদ ফরি থাইক্যে, দোয়ানর মাঝে মাল ফুরাইয়া, ভাগ গইল্যে, ব্যবসা গইল্যে, গিয়া ব্যবসা গরের দে এডে, আলুগুলার দোয়ানত, ইছা মাছর দোয়ানত, ফিঁয়াজর দোয়ানত, মরিচর দোয়ানত, এক একজন এক এক ব্যবসা গরের দে, টিঁয়া ফইসা আছে, স্বর্ণ কিছু আছে। ইন বেগ্গুন যেত্তে মিলিবো দুনিয়ান, ঢাস গরি নেসাব চাঁদির ইবা থাকিবো। আর স্বর্ণর ইবা ন থাকিবো। কিয়া দুইয়ান একসাথে মিললে দে অইলে তহন চাঁদি আর উগ্গা, গিয়া নেসাব আর উগ্গা থাকিবো। ইবা অইলদে 52.5 তোলা রুফা। বর্তমান বাজার মূল্যে যেত টিঁয়া বেচে, যেমন গত কিছুদিন আগে ঢাহাত্তু এক্কান ফতোয়া বাইর গইজ্জে, ফতোয়া বিভাগত্তুন, 1,67,000 টিঁয়া, 8,000 টিঁয়া। তে এক এক বিভাগর মাঝে এক এক ফতোয়া বাইর গইজ্জে, কক্সবাজার ইয়ান আলাদা অইবো, কিয়া এডে যেহেতু আরেকটু বাড়া অইত ফারে, হমও অইত ফারে। তো জেলা ভিত্তিক উগ্গুয়া ফতোয়া বাইর গরিবো, ইবা অনুযায়ী মাসে যেত টিঁয়া, এবারর মধ্যে চাঁদির দাম যেত টিঁয়া আইয়ে 52.5 তোলার রুফার অথবা চাঁদির দাম যেদুন আইয়ে, ইদুন যদি হনো মাইনষত্তু যদি টিঁয়া দে স্বর্ণতর ন মিলাইয়েরে থাকে দে অইলে, ইবাত্তু এক ভাগ কোরবান ওয়াজিব অইবো। এবার বুঝি থাকিলে হন, অনর বউত্তু স্বর্ণ ছাড়া বেডি আইন নাই, কমপক্ষে 2 আনা, 4 আনা, 5 আনা, 6 আনা, 10 আনা, হ্যাঁ, টিকইল্লা মাইয়াফুয়াইন বেগ্গুন আছে। তইলে ইবাত্তু কিছু টিঁয়া যদি থাকে দে অইলে, ইবার নামে জাগা জমিন থাকে দে অইলে, হামাহা ইবাত্তু কোরবান ওয়াজিব ন অইবো? টিঁয়া ছাড়া হনো মাইয়াফুয়াইন আছে? 10,000, 5,000, ইতারাত্তু বউত জাগাত মাঝে টিঁয়া থাকে। তইলে টিঁয়া 1,000 টিঁয়া থাকিলেও, ও স্বর্ণ আছে দে ইবা লই মিলাইলে, যদি 1.5 লাখ টিঁয়া, 1 লাখ 80 হাজার টিঁয়া, 70 হাজার টিঁয়া যিবা ঠিক গরে, ইবাত যাই ফোঁইছে গই দে অইলে কোরবান ওয়াজিব। এবার বুঝি থাকিলে অনে হইত ফারিবো ন, অনর ঘরর মাঝে অনর বউয়ে হত বছর কোরবান ন দে। অদি মহরণর টিঁয়া ইন কোরবান ন অয়। মহরণর টিঁয়া মাঝে বলে কোরবান ন অয়। মহরণর টিঁয়া ইবার না, জামাইর উঅরে লাজেম ন অইবো দে, বউঅর উঅরে লাজেম অইবো। কিয়া, মহরণার মালিক ইবা। তাইলে মহরণার টিঁয়া অইলেও, মহরণার সম্পদ অইলেও, ইনর মালিক যেহেতু মাইয়াফুয়া, তাইলে মাইয়াফুয়াত্তুন হিসাব গরিয়েরে নেসাব ফরিমাণত অইলে ইবাত্তু কোরবান ওয়াজিব। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে, আরো কিছু ইম্পোর্টেন্ট দরকারি মসলা মসাইল আছে, জানি রাখিবান, নম্বর তম্বর রাখিবান, কি হদে, এহন বর্তমান যারা ফুসার আসার লর, এইল্লা গরি ফুসার লইয়েরে নিজর কোরবানিগান সৌন্দর্য বানাইবল্লা। আল্লাহ আঁরা ফত্যিকরে আজিয়া হতা হইয়ি দে অনুযায়ী আমল গরিবল্লা তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.